만성 기침, 8주 이상 지속되는 기침을 평가할 때는 환자의 병력, 증상, 그리고 신체 검사를 기반으로 가능한 원인을 좁히는 것이 아주 중요합니다. 만성 기침은 주로 천식, 위, 식도 역류 질환, 그리고 구비동 문제에 의한 경우 또는 비천식성 호산구성 기관지염, 보통 이런 질환들과 관련이 있습니다. 우선 이런 환자분들을 만나면 기침의 특성에 대해서 물어보는 것이 굉장히 중요해요. 예를 들어 콧물, 재채기, 코막힘 등의 증상이 있으면 저희가 후비루 또는 알레르기를 의심을 할 수 있습니다. 발열이나 가래 생사는 감염을 시사하고요. 호흡곤란 또는 쌕쌕거리는 위징이 있는 경우에는 천식이나 COPD를 의심을 하게 합니다. COPD는 이제 만성 폐쇄성 폐질환이고요. 보통은 흡연을 하신 분들에게 많이 발생을 합니다. 객혈이 나왔다라고 하면 당연히 폐암이나 결핵 같은 질환들의 의심을 하고 추가적인 검사가 반드시 따라와야 합니다. 체중 감소 또는 피로는 암이나 만성 감염과 같은 더 심각한 기저질환을 나타낼 수 있습니다. 그리고 개인 또는 가족의 천식이나 알레르기 병력을 확인하는 것이 매우 중요합니다. 그 외에도 흡연력이 있으시다라고 하면 말씀드린 대로 만성기관지염, COPD 또는 폐암의 가능성이 높아지고요. 전자담배도 마찬가지로 여기에 기여할 수 있으니 주의하세요. 직업이나 어떤 여행을 통해서 자극 물질, 감염, 그리고 환경적 요인에 자주 노출된 과거력이 있다면 이것도 중요한 단서가 됩니다. 감염 병력, 백일해 같은 호흡기 감염 후에는 보통 호흡 시에 휘바람 소리와 함께 심한 발작성 기침을 많이 하고요. 그리고 기침 후에 구토를 했다라는 경우를 많이 들어요. 이렇게 병력을 자세히 청취를 하고 난 후에는 신체 검사를 합니다. 신체 검사를 할 때는 우선은 비강을 자세히 봐야 돼요. 그리고 목에 발적이 있거나 또는 편도선에 부종이 있다면 이제 후비루 증후군이나 어떤 호흡기 감염을 의심을 해야 하고요. 폐 청진을 했을 때 쌕쌕거리는 소리가 날 수 있거든요. 특히나 숨을 이렇게 내쉴 때 그 마지막에 소리가 잘 들리는데 이런 경우에는 천식이나 COPD, 만성 폐쇄성 폐질환을 이제 의심을 하고요. 저희가 청진을 해보면 악설음 또는 폐에서 나는 부르륵 부르륵 소리가 있어요. 그리고 기도에서 가래 소리가 아주 부글부글 끓는 소리를 들을 수 있거든요. 이런 경우에는 뭐 폐렴, 기관지 확장증 또는 간질성 폐질환 이런 것들을 의심하고 엑스레이를 찍어야 됩니다. 쉰 목소리 또는 천명음은 성대에 영향을 미치는 후두 자극 또는 위산 역류를 시사할 수 있습니다. 흡연은 만성 기침의 주요 원인이고요. 특히 만성 기관지염은 흡연자에게서 흔하게 나타납니다. 환자가 상당한 흡연력을 가진 경우에는 폐암 또는 다른 흡연 관련 폐 질환을 배제하기 위해서 흉부 CT 촬영이 필요할 수 있습니다. 흡연을 중단하는 것은 초기 COPD나 만성 기관지염 환자의 기침을 줄이는데 아주 효과적인 방법 중 하나입니다. 금연을 하고 나면 대부분의 분들이 기침이 많이 괜찮아졌다고들 하십니다. 필요한 검사들에 대해서 좀 더 말씀을 드릴게요. 첫 번째로는 흉부 방사선 촬영을 하는데 8주 이상 지속되는 그 만성 기침이 있는 경우 대부분의 성인은 폐암, 감염 또는 다른 폐 이상을 배제하기 위해서 흉부 엑스레이 정도는 반드시 찍어줘야 됩니다. 그리고 흉부 엑스레이에서 어떤 그 원인을 발견하지 못했다면 흉부 CT를 찍을 수 있겠죠. 일반적으로 많이 찍지는 않는데요. 흉부 X선에서 이상이 발견되거나 기관지 확장증 또는 특정 종양과 같은 일반적인 X선에서 잘 보이지 않는 질환이 의심되는 경우 필요할 수 있습니다. 또한 폐암 위험이 높은 흡연력이 있는 환자에게 더 자주 시행이 됩니다. 폐기능 검사라는 게 있어요. 기계를 입에다 대고 강하게 바람을 불면서 우리 폐활량을 측정을 하는 검사입니다. 천식이나 COPD를 평가하는 데 도움이 돼요. 그리고 환자의 약물을 검토하는 게 굉장히 중요합니다. 기침을 잘 일으키기로 유명한 약들이 몇 가지가 있는데요. 이거를 꼼꼼하게 확인을 하지 않고 온갖 검사를 다 한 후에 이 약이 있네? 이 약 멈춰볼까 하고 약을 멈추고 나니까 기침이 멈추는 경우가 종종 있어요. 그래서 ACE 인히비터 같은 고혈압 약들이나 몇몇 골다공증 약 이런 약들이 있으니까요. 본인의 약들을 의사에게 보여주고 확인을 받는 것이 중요하겠습니다. 요약을 하자면 만성 기침 평가의 초기 단계는 상세한 병력 조사, 철저한 신체 검사, 그리고 선택적 진단 검사를 포함합니다. 감염, 천식, 알레르기, 흡연, 약물 사용에 대한 환자의 병력을 이해하면 후비루 증후군, GOD, 천식, 약물 부작용과 같은 흔한 원인을 파악하는 데 도움이 됩니다. 흉부 X선, 폐기능 검사, 흉부 CT와 같은 검사를 통해서 더 심각한 질환을 파악하거나 배제할 수 있고요. 이를 바탕으로 적절하고 목표 지향적인 치료를 제공할 수 있습니다.